오늘은 낭만고양이 키링 만드는 법을 알려드릴게요. 먼저 재료들을 모아줄게요. 티핀에 비즈들을 끼워줘요. 평집게로 끝을 90도 구부려줘요. 보통은 손가락으로 길이를 재서 끊는데 저는 이퍼를 반대로 돌려서 끊어요. 거의 일정한 길이로 끊어서 편하더라고요. 구자말이 집게로 끝에서부터 동그랗게 말아줍니다. 평집게로 끝을 다듬어줍니다. 체인을 평집게로 열고 비즈를 끼우고 닫아줍니다. 오링을 열고 하나씩 차례대로 걸고 닫아줍니다. 다시 오링을 열고 차례대로 걸어주면 완성!